식감 좋은 영어 학습 아상영어다. 기동성은 제공한다. 변화를 환경에, 저널리스트를 위한 환경에. 신문기사, 텔레비전 보도, 그리고 심지어 초창기의 온라인의 보도는 뭐뭐 이전에, 통신기술 이전에, 통신기술이 있기도 전에. 어떤 통신기술이냐? 태블릿이나 스마트폰과 같은 이런 통신기술이 있기도 전에 이런 초창기의 이런 보도는 요구했다. 하나의 중심 장소를. 이 중심 장소에서 기자는 제출을 했지. 자기 자신의 그나 그녀의 뉴스 기사를 프린팅을 위해서, 보도를 위해서, 혹은 게시를 위해서. 그러나 이제 기자는 촬영할 수 있어 비디오를, 녹음할 수 있어 오디오를, 그리고 타이핑을 칠 수 있어 직접 그들의 스마트폰이나 태블릿 위에, 그리고 게시할 수 있어 뉴스 기사를 즉시. 저널리스트들은 보고할 필요가 없다. 중심지에 그곳이 어떤 곳이냐? 그들 모두가 접촉했던 곳, 정보의 원천을 타이핑했던 곳, 편집했던 곳, 비디오를. 기사는 can be written, 작성될 수 있지. 즉시 즉각적으로 작성될 수 있고, can be shot, 촬영되어질 수도 있고, can be made available, 이용 가능해질 수 있다. 전 세계에. 뉴스 순환이지. 뉴스 순환은 결국 저널리스트의 일인 이 뉴스의 순환이라고 하는 것은 절대로 휴식을 취하지 않는다. 그러므로 24시간 뉴스 순환이라고 하는 것은 출연했지. 케이블 TV의 상승으로부터니까 케이블 TV의 성장으로부터 출연했던 24시간의 뉴스 사이클은 이다, 이제는 것이다, 과거의 것. 뉴스 순환이라고 하는 것은 이다, 정말로 변함없는 것이다. 즉 계속되는 것이다.